สวัสดีจ้าพี่น้อง มื้อนี้อ้ายกินหม้อพาทัวร์สิมาพามาสับหน่อไม้ มาจ้ะ ว่าสิมีบ่ ว่าสิได้บ่ มาจ้ะ ตามมาจ้ะ หาสับหน่อไม้ก่อนพี่น้องเอ้ย ข้อยก็ได้กะต่ากับเสียม เสียมน้อยข้อย นี่ล่ะค่ะ กอไม้ กอหน่อไม้ เบิ่งจ้ะ มันสิมีบ่ โอ้ย ย่างเข้ามาข้อยก็มาพ้อ โอ้ย มันคือหน่อน้อยแต่เอาอยู่บ่เหรอ เอาบ่ สิสับแล้วเด้อพี่น้อง โอ้ย ข้อยย่างมาข้อยก็มาพ้อ กอไผ่อยู่ข้างบ้านนี่นะคะ ข้อยสิเอาไปเฮ็ดหน่อไม้ส้มพี่น้องจ้า คุณ พอดีละจ้ะ เอ้ย มาจ้ะพี่น้อง ตามเขามา มีอีกบ่ โอ้ย พุ้น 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 อยู่ข้างในพุ้นแหม โอ้ หน่อใหญ่อยู่ตัวนี้ เดี๋ยวพี่น้องก็เปิ่นเด้อ เอ้ย โอ้ย หนาม น้องจ๋า เอ้ย ได้กลัว มันก็แข็งแท้ล่ะ งัดทางงัดอะพี่น้องจ๋า โอ้ย แข็งแท้พี่น้องจ๋า โอ้ย ได้แล้ว ได้แล้วพี่น้อง ปื๊ด ป๊าด นี่ นี่ เบิ่ง ข้อยสิเข้าไปเอาหมุนก่อนเด้อพี่น้องจ๋า ค่อยๆ หมุนก่อน พุ้น เอามาพี่น้อง ให้มันชัด เอ้ย พี่น้องจ๋า ข้อยได้แล้วพุ้น งามคัก เอ้ย พี่น้อง มาจ้ะ มาจ้ะ ตามข้อยมา ข้อยให้กำลังใจกะหลาย นี่ล่ะ อุ้ย นี่เด้แหนงมันพี่น้อง หักเอาก็ได้ตัวนี้ หักเอาก็ได้นี่ โอ้ เว้ย พี่น้องจ๋า ก็ได้แล้ว โอ้ย งามคัก อีกหน่อหนึ่งนี่ มันขุดอยู่นี่ นี่ มันขึ้นอยู่หม่องใด ส่องหา อุ้ย บ่แม่น ส่อง ส่องกะหักเอา อุ้ย มันบ่ได้ดอกค่ะ มันอยู่ข้างใน มันเข้าไปสวบไปทางใดดอก มาพี่น้อง สิพากันมาหมกเอาอันนี้มา มาพี่น้อง มันคือแข็งแต่ละพี่น้องจ๋า เอากันเด้อ มันเป็นตาเต่าตัวนี้จ้ะ โอ้ นี่ เห็นว่าเขาได้แล้วพี่น้องจ๋า เอ้ย นี่บ่ เอ้ย พี่น้องจ๋า น้ำกอข่อย โอ้ย หมดแล้วล่ะพี่น้อง ได้ส่ำนี่ล่ะ ผลงานข่อยมื้อนี้ ป๊าด มาจ้ะ มาจ้ะ เขาบ่หยุด นี่จะได้บ่ บ่มีแล้วล่ะจ้ะ ผลงานข่อย โอ้ย ข้อยทุ่มเทหลาย ข้อยสิเอาไปเฮ็ดหน่อไม้ส้มพี่น้อง ได้แล้ว พอแล้วจ้ะ มื้อนี้ลาไปก่อนจ้ะ สำหรับคลิปนี้ลาไปก่อน โอ้ย เมื่อย สับหน่อไม้แค่นี้ก็เซาพี่น้องจ้า ลาไปแล้วจ้ะ พ้อกันในคลิปกิน คลิปนี้พามาสับหน่อไม้จ้ะ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้เด้อจ้ะเด้อ ลาไปแล้วพี่น้อง ข้อยเมื่อย สวัสดีค่ะ